보통 태풍은 바람이 강하거나 비가 많이 오거나 둘 중 하나인데 이 태풍 카누는 초속 30m가 넘는 강풍과 비 모두 함께 왔습니다. 이걸 시간으로 계산해 보면 시속 100km가 넘는 바람인데요. 당연히 사람이 서 있기 어려울 정도로 세게 불었다는 얘기가 되겠죠. 이 소식은 정치훈 기자가 준비했습니다. 태풍 카눈이 몰고 온 강풍이 높은 파도를 일으키자 비바람 속에 긴급하게 통제선을 칩니다. 강풍이 부는 해안가는 똑바로 걷기 어려울 정도입니다. 곳곳에 파도와 강풍 피해를 막으려고 무거운 물건을 올려놓고 단단하게 묶었습니다. 오늘 부산 가덕도의 순간풍속 초속 34.9m, 계룡산의 초속 32.6m가 측정되는 등 곳곳에 강풍이 몰아쳤습니다. 태풍이 지날 때마다 강한 바람으로 피해가 잦았던 이곳 여수오동도도 오늘 하루 출입을 통제했습니다. 이렇게 대비를 했어도 강풍 피해를 피하지 못했습니다. 인도 위에 바람이 불더니 갑자기 간판이 꽝 하고 떨어집니다. 이어 행인이 뛰어 지나는 아찔한 상황이 벌어집니다. 부산에서도 커다란 가로수가 도로를 덮쳐 한때 통행이 중단됐습니다. 초량동의 한 주상복합 건물 외벽 마감재가 바람에 뜯겼습니다. 건물 아래 주택가 곳곳에 파편이 떨어졌지만 다행히 인명피해는 없었습니다. 뭐가 딱 터지는 것처럼 바람이 이렇게 슬라이드 떼나자 떨어졌어요. 강한 바람에 애써 키운 배가 떨어져 나뒹굽니다. 낙과 피해를 본 농민은 허탈합니다. 아깝죠. 우리 농민들이 농사 지은 것인데 자꾸만 낙하가 되면 좀 아깝지. 근데 한 이만하게 다행이라고 생각을 해야죠. 태풍이 지나가더라도 강풍이 뒤따라갈 수 있기 때문에 한동안 시설물 관리에 각별한 주의가 필요합니다. MBN 뉴스 정춘우입니다. 안녕하세요. 김주하입니다. 공정하고 신속한 MBN 뉴스, 유튜브를 통해서도 만나보실 수 있습니다. 특히 더 많은 뉴스와 라이브를 보고 싶으시다면 오른쪽을 눌러서 구독하시면 됩니다. 어렵지 않죠? 빠르고 정확한 뉴스로 계속 찾아뵙겠습니다. MBN 뉴스를 시청해 주신 여러분 고맙습니다.